యాక్చువల్లీ ఇప్పుడు ఒక సర్ప్రైజ్ ఉన్నది. మస్తు రోజులైంది నేను ఏం పెట్టు తీసుకొని రాక. ఇప్పుడు ఒకటి ప్లాన్ చేస్తున్నాం, మరి వెళ్తున్నాం, స్టార్ట్ అవుతున్నాం తీసుకురానికి. ఇంట్లో ఏమంటారేమో, ఇంట్లోనే అయితే తెలియదు, స్టార్ట్ కావాలి. నాకు తెలిసి అయితే తోలు తీస్తారేమో, అయినా సరే పట్టుకొస్తా. పంచాడు రాడా, పంచాడు రాడా. ఇట్లానే సరే, ఇప్పుడే స్టార్ట్ అయినాం. మరి అటు స్టోర్ పోయినాకనైతే ఆడ అప్డేట్ ఇస్తా. मेरा फर्स्ट बर्थडे कितना डेज का है भैया? 1 month का है। अम्मा बाबाई అయ్యి బాబాయ్, మేము దీన్ని తీసుకపోతున్న వేళ విశేషం ఏందో కానీ మొత్తం వెదరే చేంజ్ అయిపోయింది పైన. ఏది Hasta la vista, baby. అదేమో దానికి ఆకలి అవుతుంది, ఇంట్లోనేమో తెలియదు తీసుకుపోతున్నట్టు. ఇంట్లో ఏమంటారో ఏమో. బాబా వచ్చేసినాం ఆల్మోస్ట్ ఇంటికి. ఇచ్చి పాడే అంతే. లైట్లీ లైట్లీ నవ్వుతావేమి మా, ఇగో ఇంజెక్షన్. మాట్లాడకుండా అంగీకరించాం. శ్రీదేవి గారు కాపురానికి రాకపోతే తీసుకొచ్చేసాకి నేను బాధపడతానని ఏమన్నది? నువ్వే ఆకలి అవుతుందని పట్టుకోదు, తీసుకుంటానంటే తీసుకోవాలి చెప్పకుండా అంగీకరించాం. ఆ దేవతే మా అమ్మలా వచ్చిందని నాకు అనిపిస్తుంది. ఎన్ని జన్మలెత్తినా నువ్వు చూపించిన ప్రేమకి, ఆదరణకి నేను రుణం తీర్చుకోలేదు. ఏమోనమ్మా, ఈరోజు ఏమన్నది? దానికి ఆకలి అవుతుంది. ఎట్లుంది? మళ్ళీ లే అప్పుడు వస్తుంది, అలవాటు కాదు. కడుపు ఏం లేదన్నమాట. పచ్చనపప్పు క్రష్ చేసి పెట్టమని. కలర్ ఎప్పుడు మళ్ళీ లిల్లీని తీసుకురాకు, వేసేస్తుంది దీన్ని. ఏం పేరు పెడతారు? మమ్మీది ఫస్ట్ ప్యారెట్ అంతే.
మమ్మీ ప్యారెట్ పెంచింది. మస్తు ఇష్టం అమ్మకి. అందుకు కూడా ప్యారెట్స్ వేయను అందుకే. నానేమంట ఫైనల్లీ కొత్త మెంబర్. బాయ్. Hello. టిల్లు